그네 방목을 강나루 건너서 밀밭길을 구름에 달가듯이 가는 나그네. 길은 외줄기 남도 삼백리 술 익는 마을마다 타는 저녁놀 구름에 달가듯이 가는 나그네. 방목월에 쉬었습니다. 민요적이고 향토적이고 토속적 그리고 관조적이고 풍요적이며 낭만적인 시입니다. 자연과 인간의 완벽한 조화, 자연에 동화된 인간의 모습을 그대로 담고 있습니다. 어떻게 보면은 나그네의 말은 일제 치하에서의 억압받는 우리 민족의 표상일 테고 시대 현실과 관련된 비극적인 인간상을 노래하고 있습니다. 구름에 달가듯이 우리 선조들이 생활해온 유유자적의 의미가 포함되었지 싶습니다. 길은 외줄기 나그네의 고독한 연상을 하게 합니다. 남도 삼백리는 추상적 정감의 거리이고 나그네가 가야 할 길에 아득함을 표현하고 있다고 보아도 좋을 것 같습니다. 방목월의 나그네였습니다.